ஸ்ரீசைரேசதயா பாத்திரம் தீபத்தியாதி குணார்ணவம் யுதீந்திர பிரபணம் வந்தே ரம்யஜா மாதரமுனிம் லக்ஷ்மிநாத சம்மாரம்பாம் நாசயாமரமச்சமாம் அஸ்மதாச்சாரிய பரியந்தாம் வந்தே குரு பரம்பராம் ஜோதித்யமச்சுத பதாம்புஜை மருப்ப வியாமோக தத்துவிதராணி துணாய மீனே அஸ்மத்குரோ பகவதோ ஸ்ரீதீப சிந்தோ ராமானுஜஸ்து சரணௌ சரணம் பிரபஞ்சே மாதா பிதா யுவதயுஸ்தனயா விபூதி சர்வம் யதேவ நியமேன மதன்வயானாம் ஆத்யஸ்ய நக்குலபதேர் வகுலாபிராமம் ஸ்ரீமத் பதங்கிரீவரம் பிரணமாமி மூர்த்தனா பூதம் சதஸ்ய மகதாஸ்வய பட்டநாத ஸ்ரீபக்திசார குலசேகர யோகி வாஹான் பக்தாங்கிரேணு பரகால யதீந்திர மிஸ்ரான் ஸ்ரீமத் பராம் குஷமுனிம் பிரணதோஸ்மி நித்யம் யதீந்திர குத பாஷ்யார்த்தாய த்வியாக்யானேன தரிசிதாஹ வரம் சுதரிசனாரியம் தம் வந்தே கூலகுலாதிபம் வரதம் விரதாத்ரீசம் சீரிசிம் கருணாநிதிம் சரண்யம் சரணம் யாமி பிரணதார்த்தி ஹரம் ஹரிம் பகிரம் தத்தமச்சேலி ஜோதிர் வந்தே சம ஏனாவியாஹத சங்கல்பம் வஸ்துலக்ஷ்மீபரம் விதுஹு சம்யஞ்ஞாய கலாபேன மகதா பாரதேன சாத் உபப்ரம்மித வேதாய நமோ வியாசாய விஷ்ணவே தஸ்மை ராமானுஜாரியாய நம பரமயோகினே யஸ்ருதி ஸ்மிருதி சூத்ராணாம் அந்தர்ஜரமசீசமத் வந்தேஹம் வரதாரியந்தம் வத்சாபிஜன பூஷணம் பாஷ்ய அமிர்த பிரதானாத்ய சஞ்சீவயதி மாமபி பிரபஞ்சே பிரணவாக்காரம் பாஷ்யம் ரங்கமிவாபரம் பரஸ்ய பிரம்மணோ யத்ர சேஷித்வம் ஹிருதமீட்சதே ஹிருதம் பாஷ்யே மதம் ஜாதம் ஹிருதம் புஜே லக்ஷ்மீதரம் பிரபஞ்சேஹம் திருஷ்டம் ஸ்ரீரங்கதாமனி பிரமாணஞ்ச பிரமேயஞ்ச பிரமாதாரஸ்ய சாத்விகாஹ ஜயந்துக்ஷபிதாரிஷ்டா சஹசர்வத்ர சர்வதா அவிஸ்திருதாஸ்து கம்பீரா ராமானுஜமுனேர்கிரஹ தர்சயந்து பிரசாதேன ஸ்வம் பாவமகிலம் துவம் ஸ்ரீரங்கே சாஜ்ஞையானர்த்த வியாசௌக்யம் சுதரிசனம் வாச்சா விஜயர புத்திரம் பாஷ்ய பக்திரச்சோசுதத் தத்வயுக்தைஸ்து யோஜிதா சௌகரியாய புபுத்சூனாம் சங்கரைய பிரகாச்சிதே கக்ருத்னம் வேத்தி பாஷ்யார்த்தம் சுதாம்சஸ்துதையே குதிஹி ஆப்யை காகணிகை வேஷானுபேட்சைய பாஷ்யவித்தமைஹி பாஷ்யம் தியஜ்வேணுவத்வயம் விதிபதிர்வியாக்யான வாசாம் ததா கம்பீரியாதனவஸ்திதிர் மிதமதிர் தூரே ஜனஸ்தத்ஜிராம் பிரஸ்தவ்யஃ கதமீஸ்வர ஸ்வஹிதனஃ பிரத்யக்ஷ ரூபோ த்ருஷாம் தத்பாஷ்யம் சத்யபாஷ்ய புத்தகே ஹரிஹி சம்யக் பிரசீதந்துனஃ வாசூலான்வய சம்பவம் புதமணிம் ஸ்ரீரங்க சூரிய ஸ்மிருதம் ஸ்ரீ ஸ்ரீ வசுதரணாப்ஜத்வந்த சேவாரதம் ஸ்ரீராமானுஜ தேசிகேந்திர கருணாலப்த பிரபோதோஜ்வலம் ஸ்ரீமந்தம் சடகோபதேசிக மகோ சேவே கிருபாம் போதிஜிம் கன்யாபரணி சுஞ்ஜாத்தம் வாசூல குலபூஷணம் ஸ்ரீரங்காரிய குரோ புத்திரம் சடகோபமஹம்சஜே அஸ்மத் குருபியோ நம அகில புவன ஜன்மஸ்தேம பங்காதிரீரே வீரகூலபூதவிராபரட்சைதீட்சே சுசிறுபிதீப்தே பிரம்மணி ஸ்ரீநிவாசே பகவது அபரஸ்மின் சேவு ஸ்ரீ பத்னிரூபா பராசிரியவச்சுதாமுபனிஷத்துத்தாத்திபஜ்ஜுத்ருதாம் சம்சாரார்த்திவிதீபன வியபகத பிராணாத்மசஞ்சீவனீம் பூர்வாச்சாரிய சுரட்சிதாம் பகுமதி வியாகாத தூரஸ்துதாம் ஆனேதாந்துஜாட்சரை சுமனசோ பௌமாஸ்பிபந்தன்மஹம் அஸ்மத் குருப்யோ நம விஜயதாம் ராமானுஜிவாகர ஜெய் ஸ்ரீமன்னாராயண். பகவத் பந்துதார ஆச்சாரிய குருபத்தோட்டி ஸ்ரீபாஷ்யம்லோ மூடவ அத்தியாயம்லோ மொதடி பாதம்லோ மூடவ அதிகரணம்லோக்கி அடுகு பெடுத்துனாம். అంటే రెండు అధికరణాలు సుసంపన్నం చేస్తున్నాం. కృతాత్మ్య అధికరణాన్ని మనం సంపూర్ణంగా చేసుకున్నాం. ఎలాంటి కర్మలు చేస్తే అలాంటి వర్ణంలో, జాతిలో, కులంలో, మతంలో, వంశంలో
సంస్కారంలో, విద్యలో, రూపంలో ఇవన్నీ వస్తాయి. అలాంటి ఆచరణే ఉంటుంది. కమనీయ చరణాహ కపూయ చరణాహ ఎందు చెప్పారు. సదాచార సంబంధులు సత్యములు చేసిన వాళ్ళైతే సద్వంశంలో, సద్జాతిలో, సద్మతంలో, సద్కులంలో, సద్రూపంలో, సద్విద్యలో, సత్సంస్కారంలో పుడతారు. దుష్టకర్మలు చేసిన వారైతే విపరీతమైనటువంటి జన్మను పొందుతారు. వారి కట్ట సుఖాలకు అవి కారణం. ఆచారహీనం నపునంతి వేదాహ. అందువల్ల ఇక్కడ ఇదంతా కర్మ అధీనంగా వారి పుట్టుక ఉంటుంది అని. కృత అత్యయ అధికరణం, చేసిన దాని యొక్క ఫలితమే, పరిణామమే వాడి జీవితము అనే విషయాన్ని చాలా స్పష్టంగా చెప్పారు. ఆహా, నేను పండుతున్నయ్యాను, నేను మేషావినయ్యాను, నేను ఇంకేమో అయ్యాను, నువ్వు కావటం ఏం లేదు. పూర్వజన్మలో నీవు ఆచరించిన కర్మల ఫలితాన్ని ఈ జన్మలో ఈ రూపంలో అనుభవిస్తున్నావు. అయినా పరమాత్మ నీకు కొన్ని మంచి మంచి అవకాశాలు ఇస్తారు. ఆయన కృపతో దేవాలయానికి దగ్గరలో ఇల్లుండటం, అక్కడి వేద మంత్రాలు, ఆరాధనా మంత్రాలు, స్తోత్రాలు, భక్తుల నామ సంకీర్తనలు వినటం, అలా వింటున్నప్పుడు పరమాత్మ వల్ల అయ్యో మనం కూడా వెళ్దాం, గురించి అంటే వచ్చేస్తున్నారు కదా అనుకోని వెళ్ళటం, ఇలాంటివన్నీ పరమాత్మ కృప మాత్ర లబ్ధములు అని తెలుసుకోవాలి. ఇప్పుడు అనిష్టాధికారి నామ విజ శృతం అనేటువంటి అధికరణాన్ని చెప్పుకుంటున్నాం. కేవల ఇష్టాపూర్త దత్తకారిణ చంద్రమసంగత్వ సానుచయా నివర్తంత ఇచ్చుక్తం. ఇంతవరకు మీరు ఏం చెప్పారు అంటే, యజ్ఞయాగాదులు, దాన సన్మాదులు, వాపీ కూపతటాకాదులను నిర్మించిన వారు వారి కర్మ ఫలితంగా చంద్రుడి దగ్గరికి వెళ్ళి అక్కడ కర్మఫలాన్ని అనుభవించి కొద్దిగా కర్మను తీసుకొని మళ్ళీ వారు తిరిగి వస్తారు అని కదా చెప్పారు. ఇదానే అనిష్టాధికారిణోపి చంద్రమసం గత్వా గచ్చంతి నేతి చిందితే. అంటే యజ్ఞయ గాదులు, దాన కర్మాదులు, వాపి కూపతట కాదులు నిర్మించని వారు కూడా, మరి వారు కూడా చంద్రుడి దగ్గరికి వెళతారా లేదా అనే విషయాన్ని ఇప్పుడు మేము విచారిస్తున్నాం. ఏ విహితన్న కురువంటి, ఏ నిషిద్ధం కురువంటి, శాస్త్రం విధించిన కర్మను ఎవరు చేయరు, శాస్త్రం నిషేధించిన కర్మను ఎవరు చేస్తారో, తే ఉభయేపి ఆ ఇద్దరు కూడా పాపకర్మాణ, వారు పాపకర్మలు చేసిన వారు. అంతేకాదు అనిష్టాధికారిన, ఇష్టములు కాకుండా అనిష్టమును వారు చేసిన వారవుతారు. అయినప్పుడు అలాంటి వారు కూడా మరి చంద్రలోకానికి వెళతారా లేదా అంటే, కిం యుక్తం, నీవు ఏది న్యాయవరకు నీకు యుక్తం అనిపిస్తున్నది. తీపి చంద్రమసం గచ్చంతి, అలాంటి వారు కూడా చంద్రుడి దగ్గరికి వెళతారు. అంటే కుతహ, ఎందుకలా అనుకుంటున్నావు,
తేషామపి తద్గమనం శృతం. అలాంటి వారు కూడా చంద్రలోకానికి చంద్రుడి దగ్గరికి వెళ్ళటం అనేదాన్ని విన్నాము. వటశ్రుతి చెప్పింది, ఏవై కేచ అస్మన్ లోకాత్ ప్రయంతి చంద్రమసుదేవతే సర్వే గచ్చంతి. ఇది కౌశీతకం. ఇందులో ఎవరు ఈ లోకాన్ని నుంచి బయలుదేరతారో వారు కూడా చంద్రుడి దగ్గరికి వెళతారు అనే అవిశేషణ పదాన్ని వారేం చెప్పలేదు. ఇష్టాపూర్తములు చేసిన వారే వెడతారని చెప్పలేదు. ఎవరు ఈ లోకం నుంచి బయలుదేరుతారో అంత అన్నారు అంతవరకే. ఈ లోకం నుంచి వెళ్లేవారు ఎటువంటి వారో చెప్పలేదు. ఏ పని చేసిన వారు ఏ పని చేయని వారు అని చెప్పలేదు. ఈ లోకం నుంచి వెళ్లేవారు అని ఏ విశేషము లేకుండా చెప్పారు కాబట్టి వారందరూ వెళ్తారని అర్థం కదా. అందువల్ల అనిష్టాధికారులు కూడా చంద్రమాసం చంద్రుడి దగ్గరికే వెళుతారు అనే విషయం మనకు శృతి చెప్తున్నది. ఏవంతరిహి, అదే అయితే సుకృత దుష్కృతకారిణో ఉభయోరపి అవిశిష్టేవ గతి సార్. మీరు చెప్పినట్టు ఆ మాటే ఒప్పుకుంటే పుణ్యం చేసిన వారు పాపం చేసిన వారు ఇద్దరు ఒకే మార్గంలో ఒకే లోకంలోకి వెళ్ళటం సంభవిస్తుంది. అప్పుడు వారికి వీరికి తేడా ఏమీ ఉండదు, ఫలితంలో కూడా తేడా లేదు. అయినప్పుడు పుణ్యమే చేయాలి పాపం చేయొద్దు అని ఎలా చెప్తారు? ఏమి చేసినా గతి ఒకటే కావలసి వస్తుంది కదా అంటే అంటున్నారు నేత్యాహ. అలా కాదు, సంయమనేతో అనుభూయే తేషాం ఆరోహావరోహం తద్గతి దర్శనం. ఇక్కడ మరొక సూత్రం, ఇది పదమూడవ సూత్రం. సంయమనేతో అనుభూయేత, అనుభూయ ఇతరేషాం ఆరోహవరోహం తద్గతి దర్శనాత్. వెళ్ళటం తుశబ్ద శంకాం వ్యావర్తయతి. ఇక్కడ సంయమనే తు అన్నారు కదా, ఈ తు వా ఇలాంటి అక్షరాలు శబ్దాలు వ్యాసుడు చాలా గంభీర అర్థంలో చెప్తారు. ఇక్కడ తు అంటే అర్థం మీరు చెప్పిన సందేహం నివృత్తి చేస్తున్నాను చూడు అని. సందేహ నివృత్తి దానికి, శంకా నివృత్తి తు అనే దానికి అర్థము. ఇతరేషాం అనిష్టాధికారిణాం, యజ్ఞయాగాది కర్మలు చేయని వేరే వారు, అలాగే వేద విహిత కర్మలు చేయని వారు, వేద నిషిద్ధ కర్మలు చేసినటువంటి వారు ఉన్నారే, అలాంటి వారికి చంద్ర ఆరోహ అవరోహం సంయమనేయం అశాసనే సత్వయుక్త ప్రయుక్త యాతనాం అనుభూయైవాం నాణ్యత. వారు చంద్రలోకానికి వెళతారు, చంద్రలోకం నుంచి తిరిగి వస్తారు అనే మాట చెప్పినా సంయమనే యమశాసనే తత్ప్రయుక్త యాతన అనుభూయైవ. యమలోకంలో యముని యొక్క ఆజ్ఞతోటి వారు చేసినటువంటి కర్మల తగినటువంటి ఆ నరక యాతనలను అనుభవించిన తరువాతే వారు చంద్రలోకానికి వెళ్ళి ఆ విలీన కర్మను తీసుకొని అక్కడి నుంచి వస్తారు. ఎవరైతే వేద విహిత కర్మలు ఆచరిస్తారో, నిషిద్ధ కర్మలు ఆచరించరో అలాంటి వారు స్వర్గలోకానికి వెళ్ళి అక్కడ వారి కర్మ ఫలితాన్ని అనుభవించి అక్కడి నుంచి చంద్రలోకానికి వెళ్ళి ఆ కర్మ శేషంతో తిరిగి వస్తారు. చంద్రలోకానికి వారు వెళతారు, వీరు వెళతారు, కానీ అనిష్టం చేసినటువంటి వారు యమలోకంలో యమయాతనలు అనుభవించే చంద్రుడి దగ్గరికి వెళతారు.
పుణ్యం చేసిన వారికి యమయాతనలు ఉండవు కాబట్టి ఇద్దరి ఫలితంలో తేడా ఉంది అంటున్నారు. నాణ్యత అలా కుదరదు అని చెప్పారు. కుత ఎందుకంటే తగ్గతి దర్శన వారు అలా వెళ్ళటం అలా అనుభవించడం అనేది మనకు కనబడుతున్నది కాబట్టి దృశ్యతేహి పాపకర్మణం యమవచ్చతయా తద్గమనం. పాపము చేసిన వారు యముడికి వసూలై ఆ యమలోకి వెళ్ళటం అనేది కనబడుతున్నది. అయం లోకో నాస్తి తపర ఇతి ఇమాని మాని పునఃపునః వశం ఆపద్యతే మే. కఠోపనిషత్తులో సాక్షాత్తు యముడే నచికేతునితో ఈ మాట చెప్పాడు. కొందరు లోకంలో మహానుభావులు అయం లోక నాస్తి ఈ లోకం కంటే ఇంకో పరలోకం అంటూ ఏదీ లేదు, యమలోకము లేదు, స్వర్గలోకము లేదు, ఇంకో లోకము లేదు చెప్తున్నారు కదా. ఆయా గ్రహాల్లో ప్రాణులు ఉంటున్నాయా లేదా, అక్కడ నీళ్లున్నాయా లేవా, అక్కడ ప్రాణి పంగుతుందా లేదా పరిశోధనలు చేస్తున్నారు. వాళ్ళ కేవలం ఆ గోళం కనపడుతుంది. ఆ గోళంలో ఉన్న వాతావరణం కనపడుతుంది, అక్కడ జరిగే పరిణామాలు కనపడతాయి. కానీ అసలు ఆ గోడ అధిపతి అయినటువంటి మరి సూర్యుడో చంద్రుడో అంగారకుడో భూతుడో వారు సంచరించే లోకం గ్రహం వేరు, లోకం వేరు. అందువల్ల గోళాకారం కనబడేటువంటి ప్రకృతి వికారాన్ని చూసి అక్కడేవి లేవి అంటున్నారు. దానికి అధిపతి మరి వారి యొక్క అనుచరులు, అక్కడ వారికి భవనాలు గృహాలు, వాళ్ళంతా అలాంటి చోటనే ఉంటారు. అవేవి మన విజ్ఞానానికి అందవు. అందువల్ల కొందరు మహానుభావులు ఈ స్వర్గం లేదు, యమలోకం లేదు అని భావించేవారు పునఃపునః వశం ఆపద్యతేమే. అలాంటి వారు మళ్ళీ మళ్ళీ నా వశంలోకి చేరుతారు. భవ్యస్పదం సంగమనం జనానాం యమం రాజానం మనకు ఆరణం చెప్తుంది. అందువల్ల యమరాజు అక్కడ సంయమనం అందరినీ నియమించేవాడు. అలాంటి యమ సమరాజు యొక్క లోకంలో అనుభవిస్తారు వాళ్ళు అని మనకు ఇలాంటి మంత్రాల్లో అనిష్టం చేసిన వారు పాపలోకానికి వెళతారు అనే విషయాన్ని చెప్పారు. కేవలం శృతే కాదు, స్మృతి కూడా చెప్తుంది. స్మరంతి సర్వేషాం హిమవచ్చుతాం పరాశరాదయ. పరాశరులు మొదలాగారు మహానుభావులు అందరూ యమ అధీనంలోనే ఉంటారు. సర్వే చేతి వశంభ్యాంతి యమస్య భగవాన్ కిలా. ఇలాంటి వాళ్ళందరూ యముడికి వశమవుతారు అని విష్ణు పురాణం చెప్తున్నది. అంతేకాదు అపి సప్త పాపకర్మణ గంతవ్యత్వేన కౌరవాదీన్ సప్త నరకానపి స్మరంతి. యమలోకమే కాదు, యమలోకంలో వారు ఏడు రకాల కౌరవాది మహానరకాలను వెళ్ళవలసి ఉంటుంది అని స్మృతి చెబుతూ ఉంది. నన్ను సప్తసు లోకేషు గచ్చతాం కయం జమసదన ప్రాప్తి. అదేమిటంటే మరి యాతనలు కౌరవాది నరకాలు ఏడు అన్నారు కదా, మరి ఆ ఏడు లోకాలకు పోతారా లేక యమలోకానికి వెళతారా? ఏడు లోకాలకు వెళ్ళేవారు యమలోకాలకు ఎలా వెళతారు అంటే చెప్తున్నారు, తత్రాపి తద్వ్యాపారాత్ అవ్యోధ. ఈ సప్త యాతనలు ఆ సప్తలోకముల్లో
జరిగే ప్రక్రియ అంతా యముని ఆజ్ఞతోటే. యముడు తన దగ్గరికి వచ్చిన వారిని వారు చేసినటువంటి పాపకర్మలను ఆధారంగా ఆయా లోకాలకు పంపుతాడు. యముని ఆజ్ఞతోటే వారు ఆ సప్త యాతనాల గౌరవాది నరకాలకు వెడతారు. కాబట్టి ఇక్కడ పూర్వాపర విరోధం అంటూ ఏమీ లేదు. అందువల్ల అనిష్టాధికారి నామపే అనిష్టం చేసేటువంటి వారు కూడా యమలోకం ప్రాప్య, అలాంటి వారు కూడా యమలోకానికి వెళ్ళి తన కర్మానురూపంగా ఆయా నరక యాతనలను అనుభవించి దాని తర్వాత చంద్రలోకానికి వెళతారు. ఆ మిగిలిన కర్మను తీసుకొని చంద్రలోకం నుంచి వారు కిందికి వస్తారు అని ఒక మతం ఏర్పడితే ఇది ప్రాప్తే ఉచ్యతే. ఇలా చెప్పుకుంటే సమాధానం చెప్తున్నారు, విద్యాకర్మను ఒరిదితో ప్రకృతత్వా. ఇది మనకు 17వ సూత్రం. తుశబ్ద పక్షంగా ఉత్యర్థ, మనం తూ చెప్పాం కదా, ఇంతవరకు మీరు ఏ పక్షం చెప్పారో ఏ మతం చెప్పారో దాన్ని వ్యావృత్తి చేస్తున్నాము. అరిష్టాధికారి నామపి చంద్రప్రాప్తి రక్తీతతో నోపపద్యతే, అసలు ఈ పక్షమే కుదరదు. అనిష్టాదులు చేసినటువంటి వారు అంటే వేద విహితాన్ని చెయ్యని వారు, వేద నిషిద్ధాన్ని చేసిన వారు, ఏ పని వేదం చెయ్యమన్నదో దాన్ని చెయ్యరు. అహరహ సంధ్యాము పాసీత, ప్రతి పూట సంధ్యావందనం చెయ్యాలి. బ్రాహ్మణేన సడంగ వేద అధ్యేయ జ్ఞేయ, బ్రాహ్మణుడైన వాడు సడంగాలతో వేదాన్ని అధ్యయనం చెయ్యాలి. ఉత్తరాధ్యయనం కాదు, జ్ఞేయ అర్థాన్ని కూడా తెలుసుకోవాలి. ఇలా చెప్పాడు వేదం, సత్యం వద, ధర్మం చర, ఇవన్నీ విధించారు. అలాగే స్వాధ్యాయ ఆన్మా ప్రమద, స్వాధ్యాయం నుండి పక్కకు తప్పుకోకు. ఇలా చెప్పిన వాటిని ఎవరెవరు చెయ్యరో అలాంటి వారు కూడా చంద్రలోకానికి వెళతారు అని మీరు చెప్పారే, అది కుదరదు. ఆ పక్షం, ఆ మతం, ఆ సిద్ధాంతం తప్పు. కుత, ఎందుకంటే విద్యాకర్మనోరితి, విద్యాకర్మనోరితి అన్నారు. అంటే ఏమిటి, విద్యాకర్మణో ఫలభోగ్రద్ధత్వాత్ దేవయాన పితృయానయో, వారు ఆచరించినటువంటి ఆయా కర్మల వల్లనే దారి యొక్క ఫలితాన్ని వీరు అనుభవిస్తారు. ఆ ఫలితం అనుభవించటానికే కొందరు దేవ మార్గంలో వెళతారు, మరికొందరు పితృ మార్గంలో వెళతారు. అంటే నాకు అర్థం కాలేదండి మీరు ఏం చెప్పారో అంటారా, చెప్తున్నాను వినండి. ఏదయుక్తం భవతి, దానికి అర్థం ఇది, ఇలా చెప్తున్నాను వినండి. అనిష్టాధికారిణాం యథా విద్యా విధురత్వాత్ దేవయానేన యథాగమనం న సంభవతి. అనిష్టాదులు చేసినటువంటి వారు, వారికి విద్య అనేటువంటిది లేదు కాబట్టి, అంటే జ్ఞానం లేదు కాబట్టి, కదా సంస్కారం లేదు. సంస్కారము జ్ఞానము ఉంటే వేద విహిత కర్మల యందు శ్రద్ధాభక్తులు ఉంటాయి. రైల్లో కానీ, విమానంలో కానీ, బస్సులో కానీ ఎక్కడికి వెళ్ళినా ఆ సమయంలో సంధ్యావందనం చేస్తారు. మేము ఒకసారి గోరఖ్పూర్ గీతా ప్రశ్నకు వెళ్ళాం. దుర్గా సప్తశతి అధ్యాత్మ రామాయణం అనువాదం చేసి తెలుగులో వాళ్ళకి ఇచ్చాం. అక్కడికి పోవటానికి 36 గంటలు, 36 38 గంటలు రైలు మన సికింద్రాబాద్ నుంచి.
గోరఖ్పూర్ ఎక్స్ప్రెస్ అనే ఉంది, చాలా బాగుంటుంది, రైలు కూడా బాగుంది, సౌకర్యాలు బాగున్నాయి. మరి 30 ఏళ్ళు కట్టాలంటే రాయరాలు మాకు పగలు. అయ్యా మీరు మామూలుగా పోలేదని పక్కకి వచ్చి ఇచ్చారు వాళ్లే. ఆ రైలు చాలా విశాలంగా ఉంది, అనుకూలంగా ఉంది. సరే అందులో కూడా టాయిలెట్ బాత్రూమ్ ఉంది కాబట్టి శుభ్రంగా స్నానం చేశాం, హాయిగా అనుష్ఠానం చేస్తున్నాం. అయితే పట్టిలాట్లో 4 బెర్తులు ఉంటాయి కట్టు ఏసీలో. మేము ఇద్దరమే వెళ్ళాం, ఇంకో ఇద్దరు వేరే వాళ్ళు ఉంటారు. ఉంటే మనకేంటి, మన బెర్త్ మనకు ఉంది కదా. అక్కడ ఉన్న బట్టలు తీసి పైన పడేసి కూర్చొని సంధ్యావందనం చేసుకొని పారాయణం చేసుకుందాం అని మేము స్నానం చేసి వేరే వస్త్రాలు కట్టుకొని ఇవన్నీ తీసి బయట పైన పడేసి ఇక్కడ కూర్చొని పూజ చేసుకుంటుంటే ఆ పక్కన ఉన్న ఇద్దరు ఆ పూజ కర్లేదు మహారాజ్ పంపిరా ఇంకే తల్లికి వెళ్ళిపోయారు వాళ్ళు. మా స్పర్శ వాళ్ళకెందుకు అనుకున్నారు. అలా వెళ్ళిన వాళ్ళు ఓ గంటన్నర వెళ్ళడానికి వచ్చారు. ఇంతలో మా పూజ అయిపోయింది. వాళ్ళు కూడా వెళ్ళి స్నానం చేసి వచ్చారు, హారం తీసుకున్నారు, ప్రసాదం తీసుకున్నారు, పాదాభివందనం చేసి ఆజ్ హమ్ ధన్య హే ఆప్కే సాత్ హమ్ ఏ జర్నీ కర్ రే హే ఏ హమారా భాగ్య హే అన్నారు. మనం మన ధర్మాన్ని ఆచరిస్తే పక్క వాడు తప్పకుండా గౌరవిస్తాడు. వాడేమనుకోవటం ఏమిటి, నీవు అన్నం తింటే వాడు అనుకుంటాడా, నీవు టీ తాగితే పాల్గొని అనుకుంటాడా, మరి తిన్నప్పుడు అనుకోవన్నప్పుడు సంధ్యావందనం చేసుకుంటే పారాయణం చేసుకుంటే ఆరాధన చేసుకుంటే వాడెందుకు అనుకుంటాడు. నీ మనస్సే ఒప్పటం లేదు, ఇదంతా విద్య, దానివల్ల వచ్చే ఫలితము. అందువల్ల విద్యా విజులు కాబట్టి వాళ్ళు దేవయాన మార్గంలో వాళ్ళు వెళ్ళలేరు. అలాగే ఇష్ట పూర్త దత్త ఇలాంటి కర్మలు చేయనటువంటి వారు పితృయానంతో చంద్రగమనం కూడా వారికి సంభవించదు. దేవయాన పితృయాన యోగో విద్యా విషయత్వం. ఎవరికి విద్య ఉందో, ఎవరికి జ్ఞానం ఉందో, ఎవరు శాస్త్రవిహిత కర్మలు చేస్తారో అలాంటి వారే దేవయానంలో పితృయానంలో వెళుతారు. అంటే అవన్నీ పుణ్యకర్మలు చేసిన వారికే అని మీరు అనుకున్నారు కదా, అది కథమవగమ్మితే ఆ విషయం ఎక్కడ చెప్పారా? పుణ్యకర్మలు చేసిన వారే దేవయానంలో పితృయానంలో వెళుతారని తెలుస్తున్నదా? అంటే ప్రభుతత్వాత్త యోహో ఇక్కడ చెప్పింది అదే కదా. ఇక్కడ విషయమే అది కాబట్టి దాని గురించి చెప్తున్నాము. ప్రకృతి దేవయానే విద్య, దేవయానంలో విద్య ముఖ్యము, పితృయానే చ కర్మ. జ్ఞానం ఉన్న వాళ్ళు దేవ మార్గంలో వెళ్తారు, జ్ఞానం లేకుండా కర్మ మాత్రం ఉన్న వాళ్ళు పితృ మార్గంలో వెళ్తారు. సద్య ఇష్టం విదురి ఏ చేమి అరణ్యే పెద్దాన్ తప ఇత్యుపాసతే. ఎవరైతే మహానుభావులు శ్రద్ధను తపస్సును ఆరాధన చేస్తారో అని చెప్పి అర్చితం అభిసంభవంతి. అలాంటి వారు అర్చిరాజు మార్గంలో వెళుతారు. అర్చిష అహహ అర్చిష నుంచి అహస్సు, అర్చుడు తరిదిన పూర్వపక్ష అక్కడి నుంచి శుక్లపక్షము, అక్కడి నుంచి ఉత్తరాయణము. అభ్యవాత అంశుమత్ అక్కడి నుంచి సూర్యుడు వాయువు ఇలా చెప్పుకుంటూ వెళతారు. ఇది అర్చిరాది మార్గం చెప్తుంది చాందోగ్యం. ఇలా శ్రద్ధను తప చేసిన వాళ్లే అర్చిరాది మార్గంలో వెళతారు అని దేవ మార్గం వారికే చెప్పారు. అసయ్యే గ్రామే
ఇష్టాపూర్తి దత్తమిత్యుపాసతే. ఇదే ఎవరైతే జ్ఞానం లేని వారు కేవలం ఇష్టాపూర్తములు దత్తము దానము ఇవి చేస్తారో తే భూమి సంభవంతి. అలాంటి వారు భూమ మార్గంలో వెళతారు. అది చాందోగ్యం ఇత్యాదిన పితృయాన వచనాత్. ఇది పితృయానము, అది దేవయానము. ఏవైతే చస్మల్లోకాన్ ప్రయంతి చంద్రమ సమేవతే సర్వే గచ్చంతి. మరి ఆ మాట చెప్పారు కదా, ఎవరైతే ఈ లోకం నుంచి బయలుదేరుతారో అలా బయలుదేరిన వారు చంద్రలోకానికే వెళతారని చెప్పారు కదా అందరూ. అంటే ఆ మాట కూడా వైష్టాధికారులస్తే సరిగే ఇది పరిణేయం. అంతకుముందు ఇష్టాపూర్తములు ఎవరైతే చేస్తారో అని చెప్పి ఇక్కడ వారు మాత్రమే ఈ అన్వయం వారికి సర్వే అంటే అందరూ కాదు. ఎవరు యజ్ఞయాగాదులు వాటుకు తటాకాదులు సత్రాదులు ఉద్యానవనాలు చేస్తారో, ఎవరు దానాలు చేస్తారో అలాంటి వారే, వారి గురించే తే సరివే అని చెప్పారు. కాబట్టి వారికి మాత్రమే చాంద్రవశ ప్రాప్తి, అందరికీ లేదు. కాబట్టి ఇష్టాధికారిణ తే సర్వే, ఎవరు ఇష్టాదులు చేస్తారో వారందరూ అని అక్కడ అర్థం చెప్పుకోవాలి. నన్ను పాపకర్మణ చంద్రగమనాభావే పంచమాహుత్య సంభవాత్ శరీరారంభ ఏవరోపద్యతే. అదేమిటండి, మరి వాళ్ళు చంద్రలోకానికి వెళ్ళకుంటే అక్కడ మరి పంచాగ్ని విద్య అనేది కుదరదు కదా. ఈ పంచమ ఆహుతి అని చెప్పుకున్నామే, అగ్నవు శ్రద్ధాంజు హోతి అని చెప్పాం. శ్రద్ధ అక్కడి నుంచి పర్జన్యుడు, అక్కడి నుంచి వర్షము, అక్కడి నుంచి భూమి, అక్కడి నుంచి అన్నము, ఈ పంచాహుతులు ఉన్నాయే మరి ఇవి కుదరవు కదా. పంచాహుతులు కుదరకుంటే శరీర ఆరంభమే కుదరదు కదా. అంటే వారికి శరీరం రావటమే కుదరదు కదా. పంచమ్యాం ఆహుత వాప పురుషవచత భవంతి అని చెప్పాను కదా. జలంలోకి వచ్చినప్పుడు అప్పుడు వారికి ఆ పురుష దేహం అనేది వస్తుంది అని చెప్పారు కదా. శరీర ఆరంభం అనేది పంచమ ఆహుతిలోనే సంభవిస్తుంది. సాచాహుతి చంద్రప్రాప్తి పూర్విక. ఇలా ఈ పంచమాహుతి అనేది చంద్రలోకానికి వెళ్ళితేనే అక్కడ పంచమాహుతి సంభవిస్తుంది అని చెప్పారు. అత శరీరారంభాయవ తేషామపి చంద్రారోహ అవరోహ అవశ్యం అభ్యుపేత్య. తప్పకుండా శరీరం రావాలంటే వారు కూడా చంద్రలోకానికి వెళ్ళాలి, మరి అక్కడి నుంచే తిరిగి రావాలి. అప్పుడే వారికి పంచమాహుతి ఏర్పడుతుంది. అలా ఏర్పడితేనే శరీరం అనేది వస్తుంది. అంటే చెప్తున్నారు నృతీయే తసోపలబ్ధే నా అంటున్నారు. అలా కాదయ్యా అంటున్నారు. తృతీయస్య స్థానస్య శరీరారంభాయ పంచమాహుత్యపేక్ష. తృతీయ స్థానానికి మనం శరీరం ఆరంభం అంటున్నావే, అప్పుడు పంచమాహుతి అపేక్ష ఉంటుంది. ఎక్కడ తృతీయ స్థానాపేక్ష లేదో అక్కడ పంచమాహుతి అపేక్ష ఉండదు. అంటే కుత ఎందుకు కథా ఉపలబ్ధి మనకు లోకంలో అలాగే లభిస్తూ ఉంది. తృతీయ స్థాన శబ్దే అయ్యా మీరు ఏం చెప్తున్నారు? తృతీయ స్థానము అంటే ఏమిటి? అంటే కేవల పాపకర్మణ ఉచ్యంతే. తృతీయ స్థానంలో కేవలము పాపకర్మల గురించి మాత్రమే చెప్తారు.
తేషాం దేహారంభే అలా పాపం చేసినటువంటి వారు వారికి దేహారంభం రావాలంటే పంచమాహుతి అనపేక్షత్వం ఉపలభ్యతే. అలాంటి వారికి పంచమాహుతి యొక్క అపేక్ష లేదు. వేత్తయదాకే నాసౌ లోకో నసంపూర్యతే చెప్తున్నాడు. ఈ విషయాన్ని మీరు బాగా తెలుసుకోండి. ఇతను ఈ లోకాన్ని ఎందువల్ల పొందడు అని ఒక ప్రశ్న వేసినప్పుడు సమాధానం చెబుతూ అసేతయో పశో నకరేణ నకాని మాని క్షుద్రాణి అసకుటు ఆవర్తీని భూతాని భవంతి చెప్తున్నాడు. జాయస్వం రియస్వేత్యత తృతీయం స్థానం తేనా సవులోక నసంపూర్యతే. ఎంత అద్భుతంగా చెప్తుంది చాందోగ్యం. ఎలాంటి వారు ఎలాంటి లోకాలకు వెళతారు, ఏ లోకం నుంచి తిరిగి వస్తారు, ఎవరికి ఏ లోకంలో దేహారంభం వస్తుంది, వారికి దేహారంభం ఏ లోకంలో ప్రారంభమవుతుందో దాన్ని బట్టే ఆ మనస్సులో బుద్ధిలో ఆ సంస్కారం అలాంటి జ్ఞానం అలాంటి ప్రవృత్తి ఉంటుంది. మనం ఏం చెయ్యలేం. అయ్యో వీళ్ళ దుర్మార్గుడయ్యాడే అంటే వాడికి అలాంటి స్థితి రావాలనే అలాంటి కర్మలు చేశాడు, అలాంటి లోకాలకు వెళుతున్నాడు, అక్కడి నుంచే వాడు వస్తున్నాడు. అందుకే అంటున్నాడు అసేతయోహ పథోహో, ఈ రెండు మార్గములలో ఏ మార్గంతో వారు వెళతారు, ఇమాని క్షుద్రాన్ని అతకుడు కావచ్చేని. ఇలాంటి ఆయా క్షుద్ర కర్మలు మళ్ళీ మళ్ళీ చేసిన వారు అలాంటి ప్రాణాలు అలాంటి భూతములు అలాగే ఉంటాయి. వాళ్ళు జాయస్వ మ్రియస్వ పుట్టు సావు. దీన్నే చెప్పారు శంకరాచార్య వారు పునరపి జననం పునరపి మరణం. వారి గతి ఇంతే అంటే ఇక్కడికి వస్తారు, మళ్ళీ కొన్ని అలాంటి పాపాలు చేస్తారు, మళ్ళీ ఆ లోకాలకు పోతారు, యాత్ర అనుభవిస్తారు, మళ్ళీ నిలుచుకొని మళ్ళీ వస్తారు, మళ్ళీ చస్తారు, మళ్ళీ వస్తారు, మళ్ళీ చస్తారు. నిజంగా వాళ్ళ గతి ఏమిటి పాపం? కొంచెం ఆలోచించండి. తిరుగుతూనే ఉంటారు, తిరుగుతూనే ఉంటారు. యంత్రారూఢాని మాయయా అని చెప్పాడు గీతలో. గానుగు ఎద్దు తిరుగుతున్నట్టుగా భూలోకానికి యమలోకానికి భూలోకానికి యమలోకానికి పుడతారు చస్తారు పుడతారు చస్తారు. అలాంటి వారికి చంద్రలోకం ఎక్కడిది, చంద్రగమనం ఎక్కడిది, వాళ్ళకి ఆ సంస్కారం ఎక్కడిది? పరమాత్మ కృప కలిగితే అయ్యో వీడు చాలా బాధపడుతున్నాడే, వీడిని కాస్త దారికి తెద్దామని ఆ మహానుభావుడు నిర్హేతుక జాయమాన కటాక్షంతో ఒక్కసారి చూస్తే భూలోకానికి వచ్చిన తరువాత వాడి ఆచరణలో మార్పు వస్తుంది. మార్పు తెస్తాడు పరమాత్మ. వాడితో ఓ పరమాత్మ భక్తుని సమావేశం అవుతుంది, ఏదో సంబంధం కూరుతుంది, వాడితో మాట్లాడటం, వాడితో కలవటం, వాడితో కూర్చోటం, వాడు చెప్పింది వినటం. ఇలా ఒక్కొక్క మనకు పురాణాల్లో వస్తాయి. ఒక్కొక్క జన్మలో కొంత కొంత సంస్కారాన్ని పొంది అప్పుడు వాడు పితృయానానికి యోగ్యుడవుతాడు. అలా చాలా కాలం చాలా జన్మలు పితృయానానికి వెళ్ళొచ్చిన తర్వాత బహునాం జన్మనామంటే జ్ఞానవాం ప్రవచ్చి అన్నట్టు అప్పుడు వారు దేవయానానికి వెళతారు. కాబట్టి ఈ పాపులు వెళ్లే స్థానం పుట్టడం కావడం అనేది ఈ తృతీయ స్థానము. తేనాసౌ లోక నసంపూర్యతే, దీనికి పూర్తి అనేది లేదు. అందువల్ల తృతీయ స్థానంలో ద్విలోకారోహ అవరోహ భావేనా
తృతీయ స్థానంలో ఉన్నటువంటి వారికి స్వర్గలోకం వెళ్ళటం, అక్కడి నుంచి రావటం అనేటువంటిది లేదు కాబట్టి నిరోక అసంపూర్తి వచనా వారు స్వర్గలోకం యొక్క అసంపూర్తి చెప్పారు. అందువల్ల అనిష్టాధికారులు చంద్రుడి దగ్గరికి వెళ్లరు. తృతీయ స్థానస్య శరీరం ప్రారంభాయ పంచమాహుత్యపేక్ష. ఇలా తృతీయ స్థానంలో ఉన్నటువంటి వారు అంటే పాపకర్మ చేసిన వారికి పంచమాహుతి యొక్క అపేక్ష వారికి లేదు. వారికి తృతీయ ఆహుతి మాత్రమే చెప్తారు. పంచమ్యాం ఆహుతా విద్య అపాం పంచమాగ్ని సంబంధస్య పుణ్యవచనస్య హేతుమత్వ మాత్రం ప్రతిపాదయంతి. మరి మీరు పంచమాహుతిని చెప్పారు కదయ్యా, ఇప్పుడు ఏదంటున్నారు ఏమిటి అంటే పంచమ్యాం ఆహుతి అనే మాట మీరు చెప్పారే అది మనకు జల అపాం జలము పంచమాగ్ని స్తంభనాయ సంబంధము. జలానికి అగ్నికి సంబంధాన్ని బట్టి ఆ జలం వల్ల పురుషుని యొక్క దేహం ఏర్పడుతుందని తావన మాత్రం చెప్పారు కాబట్టి అక్కడ ప్రతిపాదించినది జలము వల్లే పురుషుని దేహం వస్తుంది అని. కాబట్టి నాణ్యాన్ని వారయతి అది ఇంకో దాన్ని వారించడం లేదు. జల సంబంధము దేహ సంబంధాన్ని కలిగిస్తుంది. అగ్ని అగ్ని వల్ల వరుణుడు, వరుణుడు వల్ల పర్జన్యుడు, పర్జన్యుడు వల్ల జలము, జలం వల్ల భూమి, భూమి వల్ల ధాన్యము, ధాన్యముతో అన్నము, అన్నముతో పురుషుడు స్త్రీ. దేహ సంబంధం ఎలా వస్తుందో చెప్పిన మాటే తప్ప అక్కడ తక్కిన మరో మాట వారు చెప్పలేదు. నాణ్యాన్ని వారజెత్తి వేరే దాన్ని వారు దేన్ని పొందుతున్నారో చెప్పారు కానీ దేన్ని పొందరో వారు చెప్పటం లేదు కదా. ఎందుకంటే అవధారణ అశ్రవణ ఇది ఇలాగే అవుతుంది, ఇది వీరికి ఉంటుంది, వీరికి మాత్రమే ఉంటుంది అని నిశ్చయం చెప్పలేదు కదా. అంటే మర్యతే పిచలోకే నాయన విడిగా నిశ్చయం చెప్పవలసిన అవసరం లేదు. మనకి విషయంలో లోకంలో కూడా స్మృతి కనపడుతూ ఉంది. పుణ్యకర్మణమపి కేశాంతితో పంచమాహుతి అనపేక్షయా పాపం చేసిన వారే కాదు పుణ్యం చేసిన వారిలో కూడా కొందరికి ఈ అగ్ని శ్రద్ధ ఆహుతి ఉన్నాయే ఈ పంచాగ్ని విద్య అంటాం ఈ పంచమాహుతి అపేక్ష లేకుండా దేహారంభం ఉన్నట్టుగా మనకు లేక లోకంలో స్మరించబడుతుంది. ద్రౌపది దృష్టద్యుమ్న ప్రభుతీనాం చూసాం కదా మహాభారతంలో సుమద మహారాజు యజ్ఞం చేస్తే డైరెక్ట్ గా వచ్చేశారు వారు అగ్ని నుండే వచ్చారు. అగ్ని నుండి జలము, జలము నుండి పర్జన్యుడు, అక్కడి నుంచి భూమి, అక్కడి నుంచి ధాన్యము, ఎక్కడున్నా ఇవన్నీ పంచాగ్నులు అంటే అగ్ని స్త్రీ పురుషుడు జలము భూమి అనేటువంటి ఐదు అగ్నులు ఉండాలి. అదే దేవతలు ఉన్నారే, దేవతలు మహానుభావులు వాళ్లకు పురుషుడు స్త్రీ అంటూ ఉండకుండా మూడు అగ్నులే ఉంటాయి. అయినప్పుడు చంద్రుడు దగ్గర నుంచి అగ్ని, అగ్ని నుంచి వరుణుడు, వరుణుడి నుంచి పర్జన్యుడు, అక్కడి నుంచి దేవతలు. దేవతలు మూడు అగ్నులతో పుట్టినవారు. అదే ద్రోణాచార్యుడు, అగస్త్యుడు ఉన్నారే. ఇలాంటి వాళ్ళు పురుషుడు భూమి రెండు అగ్నులతో పుట్టినవారు.
పాండవులు దేవతలు స్త్రీ భూమి అనే మూడు గుణాలతో పుట్టారు. ద్రౌపది దుర్గద్యుమ్నుడు ఒకే అగ్నితో పుట్టారు. అంటే వాళ్లకు ఇతర అగ్ని సంబంధం లేదు. అంటే వాస్తవంగా దుర్గద్యుమ్నుడు ద్రౌపది దేవతల కంటే, ద్రోణాచార్యుడు అగస్త్యుల కంటే, పంచపాండవుల కంటే వారు పవిత్రులు. వారికి వేరే స్పర్శ లేదు, పంచాగ్ని సంబంధం వాళ్లకు లేదు. వారికి భూమి, వర్షము, ధాన్యము, జలము, పర్జన్యుడు ఇవన్నీ అవసరం లేదు. డైరెక్ట్ గా అగ్ని నుంచే వచ్చారు. ఒకటి తక్కిన ఉన్నవారందరికంటే పవిత్రుడు ద్రౌపది దుష్టద్యుమ్నుడు. అందువల్ల ద్రౌపదికి ఇలాంటి దేహ సంబంధం, ఈ పురుష సంయోగం, అందులో భేద సంయోగం, అభేద సంయోగం, ఇలాంటి ప్రాకృతిక దోషాలేవి వారికి అంటవు. ఒక స్త్రీ ఐదుకి ఎలా భర్త అయిందండి, ఐదుగురితో ఎలా రమిస్తుందండి అనే ప్రశ్న పంచాగ్ని విద్య ఉన్నవారికి భూ సంబంధం, జల సంబంధం, ధాన్య సంబంధం ఇదంతా ఉన్నవారికి సంభవిస్తుంది. అందుకే భారతంలో చెప్తారు, ద్రౌపది ఎన్నడూ అన్నం తినలేదు. అంటాడు, అడుగుతాడు, ఎన్నడూ ఆమె భోజనం చేసినట్టు కనపడలేదు, నీళ్లు తాగినట్టు కనపడలేదు, నిద్రపోయినట్టు కనపడలేదు. ఇలాంటివన్నీ భారతంలో వినరు, చదవరు, చూడరు. సంజయుడిని అడుగుతాడు ధృతరాష్ట్రుడు, మన దగ్గరికి వచ్చింది కానీ భోజనం చేయలేదు, అక్కడి వాడు చెప్తారు ఆమె స్నానం చేయలేదు, మరి నిద్రపోయిందా అంటే ఇలాంటి ప్రకృతి సంబంధాలు లేవు ఆమెకు లేవు. పాండవులకు కూడా కొన్ని లేవు. అందుకే ప్రకృతమైనటువంటి ఈ సంబంధాలు అక్కడ, ఈ దోషాలు, ఈ గుణాలు, ఈ శంకరన్నీ అక్కడ ఉండవు. ఆ విషయం తెలుసుకోవాలి. దర్శనాచ శృతావపి దృశ్యతే కేశాంచిత పంచమాహుత్యనపేక్ష. ఒక లోకంలోనే కాదు, వేదంలో కూడా అందరికీ పంచమాహుతి అవసరం లేదని నిలబడుతుంది. దేహారంభానికి పంచాహుతులు అవసరం లేదు. కేశాం కలివేషాం భూతానాం త్రీణ్యేవ బీజాని. కొన్ని ప్రాణులకు మూడు బీజాలే ఉంటవి, అది ఆండజం, జీవజం, ఉద్భిజం. కొందరు అండం నుంచి పుడతారు, కొందరు జీవుడి నుంచి పుడతారు, కొందరు భూమిని ప్రకిరించుకొని పుడతాయి. అవి వృక్షాలు, ఇవి పక్షులు, తక్కినవి మానవులు. ఇలా ఉద్భిజ స్వేదజ ఊతయోహో, భూమిని ఛేదించుకొని పుట్టినవారు చెడు వల్ల పుట్టినవి ఉన్నాయే, అలాంటి వారికి పంచమాహుతి ఎక్కడుంది? కేవలం భూ సంబంధమే. వర్షము భూమి అంటే అక్కడ స్త్రీ లేదు, పురుషుడు లేదు కదా. అగ్ని, అగ్ని నుంచి జలము, దేవుడి నుంచి భూమి, మూడే. వారికి మూడో ఆహుతులే ఉన్నాయి. పంచమాహుతి లేకుండా ఇలా చెట్లకు, గుట్టలకు పంచమాహుతులు లేవు. ఎవరైతే పుట్టేటువంటి దోమలకు, నలులకు పంచమాహుతులు లేవు. అందుకేవి ఇలా పుడతాయి, అలా పోతాయి. వారికి పెద్దగా కర్మ అనుభవం, ఆ జ్ఞానం ఉండదు. అంటే న్యాయంగా మనకంటే అవే శ్రేష్టములు అన్నమాట. వాటికి మూడో గుణితోటే వారు
கொடுத்தாரு. மனு ஸ்வேதஜானாமத்ர நசிங்கீர்த்தனமஸ்தி. తెలుచండి, మీరు తెలివి చెప్తున్నారు, ఇక్కడ ఖేదం గల వచ్చే వారికి అని చెప్తున్నారే, ఆ సంకీర్తనం లేదు కదా. త్రీణి ఏవ బీజాలు వచ్చిన బీజాలు మూడు అని చెప్పారు, గాని ఖేదజములు ఉద్భిజములు అని చెప్పలేదు కదా. అంటే తృతీయ శబ్దావరోధ సంశోకజస్య, ఇది మనకు 21వ సూత్రం. సంశోకజస్య స్వేదజస్య అపి అండజం జీవజం ఉద్భిజం, అలాంటి వారు కూడా క్షీరం వల్ల పుట్టేటువంటి వారు అని చెప్తున్నామే, అలాంటి వారు అండం వల్ల పుడతారు, బీజం జీవుని వల్ల పుడతారు, భూమిని ప్రకటించుకొని పుడతారు అని మూడవ దానితోటి ఉద్భిజ్య శబ్దంతో ఇక్కడ దానికి అడ్డుగా కనపడుతుంది కాబట్టి దానికి కూడా సంగ్రహం ఉంటుంది, క్షయజం కూడా అందులోనే చేరుతుంది. అత కేవల పాపకర్మణం చంద్రప్రాప్తి నసంభవతి. ఇలాంటి ఉత్తమ దృష్టాంతాలతో కేవలం పాపం చేసినటువంటి వారు చంద్రుడు వెళ్ళడం అనేటువంటిది కుదరదు, పుణ్యకర్మలకు మాత్రమే చంద్రమస ప్రాప్తి అనేది ఉంటుంది అని సిద్ధాంతం. ఇలా మనం అనిష్టాధికార్యాధికరణం అనే దాన్ని మనం సుసంపన్నం చేసుకున్నాం. శేషోవా సైన్యనాథోవా శ్రీపతిర్వేతి సాత్వికై వితర్క్యాయ మహాప్రాజ్ఞై భాష్యకారాయ మంగళం తులామూలావతీర్ణాయ తోషితాచిర సూరయే సౌమ్యజా మాతృమునయే శేషాంశాయాస్తు మంగళం మంగళాశాసన పరై మదాచార్య పురోగమై సర్వైశ్చ పూర్వైరాచార్యై సత్కృతాయాస్తు మంగళం కన్యాభరణి సంజాతం వాధూల కులభూషణం శ్రీరంగార్య గురో పుత్రం శఠగోపమహం భజే అస్మతు గురుభ్యో నమః. జై శ్రీమన్నారాయణ.